다음 영상에서 만나요! 너무 달콤하고 맛있어요 이건 마늘의 맛이에요 마늘이 너무 달콤해요 마늘은 다시만네요 정말 맛있요 정말 맛있어요 너무 맛있어요 정말 맛있어요 너무 맛있어 너무 맛있어 쫄깃쫄깃 쫄깃쫄깃 오늘의 뼈는 치즈는 쫄깃하고 있어요 치즈는 입안에 차가우면 Valoran 치즈는 초콜릿이 매운맛이 좋아요 너무 맛있어요 쫄깃쫄깃 오돌뼈 흰쌀에 달콤한 맛 오늘의 첫째는 국물이 너무 맛있네요 오늘의 라면은 무침입니다 고추냉이 너무 좋아요 매콤하고 맛있어요 매콤하고 맛있어요 매콤달콤달콤 맛은 매콤하고 달콤해요 매콤한 맛이에요 매콤하고 달콤해요 마요네즈 초콜릿 호박 매콤달콤달콤 너무 맛있어요 너무 맛있어요 먹기 전에 먹어야만 먹어야겠어요 고기맛을 먹어야겠어요 너무 맛있어요 아이스크림 너무 맛있어 너무 맛있어 너무 맛있어